คลิปนี้มาถ่ายกิ่งไม้ที่เฮาสิเผาถ่านให้เบิ่งพี่น้องเอ้ย เห็นบ่พี่น้อง กิ่งไม้ กิ่งไม้ กิ่งน้อยกิ่งใหญ่พี่น้อง อันนี้ใหญ่เติบพี่น้อง มาถ่ายให้เอฟซีทุกท่านเบิ่งพี่น้อง ไม้พี่น้อง สิเป็นไม้อะลางเด้อพี่น้องเด้อ บ้านน้องใหญ่เอิ้นไม้จะคามพี่น้อง เห็นเขาเอิ้นทั่วไปไม้อะลางพี่น้อง เห็นบ่ เป็นกิ่งเป็นหยังพี่น้อง บ่าวน้องใหญ่สิมาเก็บกิ่งมันออกไว้เป้พี่น้องเอ้ย ออกไว้ในหมู่นี่หม่อง แล้วก็สิเอารถอีแต๊กมาใส่ไปเตาพุ้น เตาอยู่พุ้นใกล้ๆ พี่น้องเอ้ย เห็นบ่ เตาบ่พี่น้อง กะบ่มีหยังหลายพี่น้อง คลิปนี้ถ่ายให้พี่ให้น้องเบิ่ง จะเป็นไม้จะคามพี่น้องเอ้ย บ่าวน้องใหญ่เอิ้นไม้จะคามพี่น้อง บ่าวน้องใหญ่โค่นไว้ครับ ลำใหญ่เติบ เดี๋ยวมื้อใดว่างๆ บ่าวน้องใหญ่สิมาตัดให้เบิ่งเด้อพี่น้องเด้อ ไม้ต้นโมงไม้พี่น้อง บ่าวน้องใหญ่สิเอาลงเลยแล้ว เดี๋ยวเฮามาให้เบิ่งช่วงปลายมันพี่น้อง เห็นบ่พี่น้อง เห็นบ่ เป็นกิ่งมันพี่น้องเอ้ย มันกะถ่านกะแก่งอยู่เด้พี่น้องเอ้ย แต่ว่าหากจั่งใดกะสู้ไม้บกบ่ได้พี่น้อง เพราะอันนี้เป็นไม้เนื้ออ่อนแหน่จักหน่อยพี่น้อง ไม้จะคาม บ่าวน้องใหญ่เอาเบิดกิ่งน้อยๆ แหน่ๆ มันพี่น้อง เสียดาย เดี๋ยวบ่าวน้องใหญ่ให้เบิ่งโคนมันพี่น้อง หรือเหง้ามันนั่นเอง เดี๋ยวไปเบิ่งกันเลยพี่น้อง เห็นบ่พี่น้อง ขอโทษเด้อ เห็นขา เห็นบ่ ใหญ่เด้อพี่น้องเอ้ย ตัดประมาณ 40 เซนเลยพี่น้องเอ้ย ตัดใหญ่กว่านั้น บ่ใหญ่แบกบ่ได้ว่า ตัดฮอดหม่องนี่แหละพี่น้องเอ้ย น้ำมันเบิดมื้อนั้น เบิดน้ำมัน 1 ลิตรพี่น้องเอ้ย ทั้งบัก ทั้งโค่น ทั้งตัดพี่น้องมื้อนั้น 1 ลิตรเด้อพี่น้องเด้อ เลื่อย MF 382 พี่น้อง สตีล กะเซฟน้ำมันจักหน่อยพี่น้องเอ้ย บ่ค่อยเปลืองปานใด บ่คืองานจีบพี่น้อง นี่มาเบิ่งกันเลยพี่น้องเอ้ย ขวานไปใส่ละ เห็นบ่ ไม้อะลางพี่น้องเอ้ย กะตัดเป็นน้อยๆ เลยพี่น้อง ประมาณ 10 เซนเลยพี่น้องเอ้ย เป็นเขียงนี่นะ เห็นปะ เหง้ามันนะ เอาไปสิไปเผาถ่านเนาะ จักสิกิ่งไปได้หรือบ่บุดอก ว่ายังไงวะ อย่าลืมนะพี่น้องเด้อ เข้าเบิ่งกะอย่าลืมเป็นกำลังใจให้บ่าวน้องใหญ่นะพี่น้องเด้อ กดบักกระดิ่งแจ้งเตือนพี่น้อง กดคำว่าทั้งเบิดนะพี่น้องเด้อ และกดติดตามพี่น้อง เพื่อเป็นกำลังใจให้บ่าวน้องใหญ่เฮ็ดคลิปต่อไปพี่น้อง บรรยากาศอยู่ไฮ่สวนพี่น้องเอ้ย สวนมันสำปะหลังเฮานี่แหละพี่น้อง ป่าดงดิบก็ยังพอมีอยู่ได้ไม้พี่น้องเอ้ย ยังพอมีเผาถ่านอยู่พี่น้อง น้ำมันดำบ่าวน้องใหญ่ กะบ่มีหยังหลายอีหลีพี่น้องคลิปนี้ เดี๋ยวสักมื้อเฮาสิตัดไม้ให้พี่ให้น้องเบิ่ง ขอนนี่ล่ะ เอาให้เบิดเลยพี่น้องเอ้ย หลายเติบพี่น้อง ไม้บกน้อยลำเลย เอาคือกันล่ะ กะมันสิเป็นไม้จะคาม ถ่านกะบ่ค่อยปานใดเนาะพี่น้อง ปานกลาง มีความงามความแก่งมันก็ได้ เดี๋ยวบ่าวน้องใหญ่สิขนกิ่งออกมาไว้นำหมู่มันบ่อนนี่พี่น้อง แล้วกะบ่าวน้องใหญ่สิเอารถอีแต๊กมาเอา มาใส่ไปไว้เตาเฮาพุ้นล่ะ ฝนตกเมื่อคืนนี่พี่น้องเอ้ย น้ำเต็มถังเต็มพุยเลยพี่น้องเอ้ย ไปแล้วเด้อพี่น้องเอ้ย คลิปนี้ ถ้าชมคลิปต่อไปพี่น้องเอ้ย สุขภาพเข้มแข็งสู่คู่สู่คนเด้อพี่น้องเด้อ อยู่ดีมีแฮงพี่น้องเอ้ย ความเจ็บอย่าได้ ความไข้อย่ามีพี่น้องเอ้ย คิดสิ่งใดได้สิ่งนั้นพี่น้องเอ้ย นอนหลับให้ได้เงินหมื่น นอนตื่นให้ได้เงินแสนพี่น้องเอ้ย ไปละบัดนี้ บ๊ายบาย โทรศัพท์คือกดบ่ได้ล่ะบัดนี้ ตายแล้วบ่ หือ